วิดีโอนี้เป็นเพียงแนวทางเท่านั้น ไม่สนับสนุนให้เล่นการพนันใดๆ การพนันมีความเสี่ยง 100 เปอร์เซ็นต์ โปรดใช้วิจารณญาณในการรับชม ขอบคุณครับ สวัสดีนะครับ สวัสดีพี่น้อง พ่อแม่สู่ผู้สู่คนนะครับเด้อนะครับ ตลอดถึงท่านที่เข้ามาเบิ่งมาชมช่องน้องแสงแชนแนลเฮานะครับ ครับ ก็มื้อนี้ก็มาเบิ่งแนวทางของสักสองอาจารย์นะพี่น้อง จักสองอาจารย์ก็แล้วกันนะครับ สำหรับแนวทางของงวดวันที่ 2 พฤษภาคม 2568 เป็นชุดสู้สัญจรนะพี่น้องเนาะ สู้สัญจรนะครับ เนื่องจากว่าวันที่ 1 นะครับ ตามธรรมดาเป็นวันแรงงานแห่งชาตินะครับ เพิ่นก็ยับไปเป็นวันที่ 2 นะครับ สู้สัญจรด้วยนะ สัญจรที่กรุงเทพมหานครนะครับ แล้วก็สู้สัญจร สู้วันแรงงานพร้อมเนาะพี่น้องเนาะนะครับ เอา เข้ามาแล้วก็อย่าลืมเด้อพี่น้องเด้อนะครับ กดไลค์กดแชร์กดติดตามให้นำแน่เนาะพี่น้องเนาะ สำหรับท่านที่เข้ามาใหม่ก็อย่าลืมนะครับ กดติดตามไว้ กดกระดิ่งไว้เพื่อเป็นการแจ้งเตือนนะครับ จะบ่ได้พลาดคลิปดีๆ ที่ทางช่องเฮานำเสนอ ที่ทางช่องเฮาได้อัปขึ้นนะครับ ก่อนสิไปเบิ่งนะครับ ก่อนสิไปเบิ่งนะครับ ก็เอา ก็ขออนุญาตครับ สำหรับคลิปนี้ก็คือสิบ่ได้ เดี๋ยวขออนุญาตเบิ่งแป๊บนึงก่อนพี่น้องนะครับ สำหรับคลิปนี้เนาะพี่น้องเนาะนะครับ ก็สำหรับแนวทางของอาจารย์หมาน้อยคอยรักก็ได้เบิ่งไปแล้วนะพี่น้องเนาะ ได้ดูไปแล้วนะครับ แต่ว่าบ่ทันได้เบิ่งดอกพี่น้อง เอาชุดเป็นชุดล่าง ชุดล่างยังบ่ทันได้เบิ่งเนาะพี่น้อง มื้อนี้ลงให้เป็นชุดล่างก็แล้วกันนะครับ ก่อนสิเข้าไปเบิ่งนะครับ ก็มาฟังคำเตือนก่อนเนาะพี่น้องเนาะ คำเตือน ทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด โปรดใช้วิจารณญาณในการรับชม นี่ครับ นี่คือคำเตือนนะพี่น้องเนาะ เพราะว่าอาจารย์แต่ละท่าน อาจารย์แต่ละสำนักล้วนแล้วแต่เป็นบุคคลธรรมดานะครับ มีแต่เฮาเจ้าข่อยนะพี่น้องเนาะ ครับ คิดคำนวณตามสถิติที่น่าจะเป็นเท่านั้นนะครับ เอามาเบิ่งข้อมูลงวดก่อนพี่น้องนะ ข้อมูลงวดก่อนนะ ของอาจารย์แอดหมาน้อยคอยรักนะครับ แอดหมาน้อยคอยรักให้มาที่นะครับ งวดก่อนนะพี่น้องเด้อ วันที่ 16 นะ 16 เมษายน 2568 ให้มาที่ 29 นะครับ ชุดล่าง 29 20 21 แล้วก็ 22 นะครับ สำหรับนักๆ นิดหนึ่งแชนก็คือ 20 เม็ดเดียว 20 พี่น้อง มันออกที่ 27 นะครับ ออกบนเนาะ 27 แบบออกล่างกะ 85 แล้วกะหลุดนะครับ ถือว่าหลุดไปนะพี่น้องเนาะ มาดูงวดนี้นะครับ สำหรับคลิปนี้แอดจะนำแนวทางสองอาจารย์นะพี่น้อง อาจารย์มะยมแดงนะครับ แอดมะยมแดงนำโชคนะครับ มาฝากพี่ฝากน้องเฮานำนะครับ สำหรับคลิปนี้มาดูก่อนพี่น้องนะครับ มาดูของเนี่ยครับ แคปหน้าจอไว้ได้พี่น้องเด้อนะครับ แคปหน้าจออันเอาไว้ก็ได้พี่น้องนะครับ สรุปชุดสรุปล่างนะครับ ของเนี่ยครับ ของแอดหมาน้อยคอยรักนะครับ ให้มาที่แบบ 95 96 นะครับ 85 8 โอ้ย 95 96 ชุดรอง 05 06 นะครับ เน้นหนักแข็งๆ ล่างนะครับ 69 เม็ดเดียว 69 พี่น้องเนาะ ชอบก็จัด ขัดก็ผ่านเลยพี่น้องเด้อ แคปหน้าจอกันเอาไว้พี่น้อง เนี่ยครับ แคปหน้าจอกันเอาไว้เนาะพี่น้องเนาะนะครับ เป็นเพียงแนวทางเท่านั้น เลือกซื้อสลากกินแบ่งของทางรัฐบาลเพิ่นนะครับ จั่งใดก็คิดคำนวณตามสถิติเพิ่นว่านะครับ ก็พิจารณาเอาพี่น้องนะครับ ชื่นชอบก็จัด ขัดใจก็ผ่านนะครับ แนวทางแต่ละแนวทาง ตัวเลขแต่ละตัวเลขนะครับ อาจารย์แต่ละท่านก็ล้วนแล้วแต่เป็นบุคคลธรรมดานะครับ พิจารณาเอาพี่น้องนะครับ เพิ่นว่าซื้อสลากแต่เพียงน้อย ใช้สอยอย่างประหยัดนะครับ จะบ่อัตคัดนะครับ ชีวิตจะไม่อัตคัดเรื่องการเงินเนาะพี่น้องเนาะ คนละใบสองใบนะครับ เป็นการซ่อยรัฐบาล รัฐบาลก็สินำเงินภาษีตัวนั้น นำเงินรายได้จากเฮาซ่อยรัฐบาล กลับคืนมาซ่อยเฮาอีกเทื่อนึงนะพี่น้องเนาะ พิจารณาเด้อพี่น้องเด้อ 95 96 รอง 05 06 นะครับ มาเบิ่งของอาจารย์ท่านใดบาดนี้นะครับ มาเบิ่งของข้อมูลของแอดมะหยุมแดงนำโชคงวดก่อนเพิ่นได้มาตัวใดพี่น้อง เดี๋ยวกันเด้อ แอดขออนุญาตหาก่อน เจอแล้ว งวดก่อนนะครับ แอดมะหยุมแดงนำโชคให้มาที่นะครับ เบิ่งข้อมูลย้อนหลังนะครับ ตามที่เอฟซีเพิ่นว่าเอาข้อมูลมาให้เบิ่งนี่เด้อ ทีแรกแอดก็บ่ค่อยเอาข้อมูลมาให้เบิ่งดอก เพราะว่าแอดออกแล้ว ออกอากาศแล้วก็แม่นอันว่าจบสิ้นกันไปเลยนะพี่น้อง ถืกบ่ถืกก็ตามนั้นเนาะพี่น้องเนาะ นะครับ เพราะว่าอยู่ในคลิปมันก็ยังเหลืออยู่ พี่น้องก็คืนมาเบิ่งคลิปใหม่ก็ได้ แต่ว่ามีเอฟซีเพิ่นแสดงความจำนงว่าอยากเบิ่งสถิติย้อนหลังนะครับ ก็ได้นะพี่น้องเนาะ นี่คือข้อมูลงวดก่อนนะครับ งวดที่ผ่านมานะครับ 35 35 ข้อมูลงวดที่ผ่านมาพี่น้องครับ งวดวันที่ 16 เมษายน 2568 นะครับ ชุดตำไทยให้มาที่ 6 นะครับ ให้มาที่ 6 เอาว่าก่อนเด้อพี่น้องเนาะ ของมะหยุมแดงนำโชคเนาะนะครับ จับชุดได้ที่ 67 68 69 นะครับ ผมชอบ 62 แต่มันออก 72 พี่น้อง โอ้ย หลุดไปแต้มหนึ่งเนาะ ถ้าเปลี่ยนเป็นเลข 7 นี่ก็สิเข้าพอดีนะพี่น้อง เอา ก็บ่เป็นหยังนะครับ เป็นแนวทางนะครับ เป็นแนวทางให้พี่น้องเขาได้พิจารณาให้ชื่นชอบไว้จัดๆ นะพี่น้องเนาะ มาดูงวดนี้นะครับ งวดนี้ก็ให้มาแล้วนะครับ สำหรับมะหยุมแดงนำโชคนะครับ ให้มาแล้ว ขออนุญาตให้พี่น้องเนาะ ปิดไว้สักนิดนึงนะครับ มะหยุมแดงนำโชคงวดวันที่ 4 เมษายน 2000 เอ้ย บ่แม่น งวดวันที่ 2 พฤษภาคม พี่น้อง เปิดเลยล่ะ ผมก็ได้นะ เห็นเลข 4 ก็เลยเปิดเป็นทั้ง 4 นะครับ 2 พฤษภาคม 2568 นะครับ เด่นไปที่ 4 นะครับ จับชุดได้ที่ 46 47 48 เพิ่นชอบ อาจารย์แอดมะหยุมแดงเพิ่นชอบ 49 นะ เพิ่นชอบ 49 นะครับ สำหรับ 3 ตัวให้มาที่ 946 846 แล้วก็ 849 นะครับ แนวทางลอตเตอรี่เท่านั้น มะหยุมแดงนำโชคนะครับ เอาพิจารณาได้พี่น้องเด้อ เอาแคปหน้าจอกันเอาไว้พี่น้องนะครับ แคปหน้าจอกันไว้ได้เลยนะครับ สำหรับแนวทางงวดวันที่นะครับ วันที่ 2 พฤษภาคม 2568 นะครับ เป็นแนวทางเท่านั้นนะครับ เดี๋ยวซื้อแล้วหาสลากกินแบ่งของทางรัฐบาลเพิ่นนะครับ ทั้งนี้ทั้งนั้นก็ใช้วิจารณญาณในการรับชมนะครับ เพราะว่าแนวทางแต่ละแนวทาง ตัวเลขแต่ละอาจารย์ เพิ่นก็คิดคำนวณตามสถิติที่น่าจะเป็นเท่านั้น บ่ได้การันตีว่าสิเข้าหรือสิหลุดนะ พิจารณาเอาพี่น้อง แคปหน้าจอกันเอาไว้พี่น้องนะ สำหรับเอฟซีแฟนช่องนะที่ติดตามนะครับ นำแนวทางสองอาจารย์สองสำนักมาฝากพี่ฝากน้องเฮา เพราะว่ามันใกล้แล้วพี่น้อง มันจ่อแล้วนะ จ่อจ่อมาห้องกับมาแอดก็เลยนะครับ มานำเสนอเป็นสองอาจารย์กันแล้วกัน สำหรับคลิปนี้นะครับ อาจารย์แรกก็คือแอดหมาน้อยคอยรัก จะเป็นชุดล่างนะพี่น้องเนาะ เดี๋ยวคลิปต่อไปก็บ่แน่อาจจะได้สรุปนะ เพราะว่าเฮาก็เสนอมาหลายคลิปแล้วนะครับ ก็พอสมมาพอควรเนาะ ก็จะได้สรุปให้เบิ่งนะครับ ว่าอาจารย์ใดสำนักใดเป็นจั่งใดนะครับ บางเทื่อบางทีผมลงตั้งแต่ต้นงวดก็สิลืมนะครับ แล้วก็มาเบิ่งตอนสรุปอีกทีหนึ่งนะครับ มาดูย้อนหลังอีกทีหนึ่งนะครับ สำหรับท่านที่เข้ามาใหม่พี่น้อง มาดูของแอดหมาน้อยคอยรักนะครับ หมาน้อยคอยรักเพิ่นให้มาที่ สำหรับท่านที่เข้ามาใหม่พี่น้องนะครับ ก็แคปหน้าจอกันเอาไว้ หรือว่าเบิ่งบ่ทันก็ตามนี้นะพี่น้องเด้อ แคปหน้าจอกันเอาไว้แล้วก็จั่งจัดนะครับพี่น้องเนาะ มันก็ยังเวลาอีกบ่จักกี่มื้อนะ ยังมื้อสองมื้อนะ ขายได้ ตลาดครับ เอายัง ขายครับ ครับ นี่ก็คือแนวทางเนาะนะครับ แนวทางของแอดหมาน้อยคอยรักนะครับ มาฝากพี่ฝากน้องนะครับ ขอบคุณหลายๆ กันละกันสำหรับเจ้าของข้อมูลแอดหมาน้อยคอยรักนะครับ ให้มาที่นะครับ 95 96 นะครับ 05 06 เน้นหนักแข็งๆ นะครับ ล่าง 96 เม็ดเดียวคือ 96 นะครับ มาทวนอีกทีหนึ่งนะ สำหรับ ขอบคุณ สำหรับแม่ยมแดงนำโชคนะครับ แม่ยมแดงนำโชคก็ให้มาที่วิ่งที่ 4 นะพี่น้องเนาะ จับชุดให้ที่ 46 47 48 ชอบ 49 นะครับ แล้วก็สามตัวเพิ่นให้มาที่ 946 946 เอ้ย 946 846 849 คือ 46 6 กับ 9 ตัวเดียวกัน เพิ่นกลับหัวประมาณนี้นะพี่น้องเนาะ แต่ว่าเพิ่นก็ชอบ 49 เด้ พี่น้องนี่สิลืมเด้ 49 นะ ไอ้ที่เพิ่นชอบเนาะพี่น้องเนาะ อันแนวทางของลอตเตอรี่ แนวทางให้เลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น มะยมแดงนำโชคเด้อพี่น้องเด้อ ขอบคุณหลายๆ กันแล้วกันสำหรับแอดมะยมแดงนำโชคครับ ที่ให้ทางช่องได้มาแบ่งปันพี่น้องเนาะ ขอบคุณหลายกันแล้วกันนะครับ ขอบคุณทุกๆ สำนัก ขอบคุณเจ้าของข้อมูลทุกๆ ข้อมูลนะครับ ขอบคุณเอฟซีแฟนช่องที่ติดตามตั้งแต่ต้นจนจบนะครับ สำหรับคลิปนี้ อวยพรให้เอฟซีโชคๆ หมานๆ เฮงๆ รวยๆ ด้วยครับเด้อ ได้จับได้จ่ายได้ใช้ได้สอยสบายมือก็แล้วกัน ให้เงินคำคล่องมือ ได้จับเงินแสนเงินล้านกันเมื่อสุขสุข ในงวดวันที่ 2 พฤษภาคม 2568 ไปพ้อกันคลิปหน้า คลิปนี้กล่าวคำว่า สวัสดีครับ